เถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้ฮับฟังรายก๋านนี้อยู่จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้ฮับฟังรายก๋านนี้อยู่ตังบ้านตังจอง ตังหอตังเฮือน ตังต้งตังนา ตังแพะตังป่า ต๋ามตี้ทุกท่านจะได้เปิดกั๋นฟัง ก็วันนี้เฮาต้านตังหลาย มาปบมาปะกั๋นแหมวันนึ่ง ซึ่งก็เป๋นวันศุกร์ตี้ 12 เมษายน เดือน 7 เหนือออก 4 ค่ำ วอบๆ แวบๆ ปอเดือน 7 แล้วบ่าเดี่ยวนี้ แล้ววันพูกก็จะเป๋นวันเสาร์ เป๋นวันตี้ 13 เป๋นวันสังขารล่อง ก็เมืองเฮาได้เยียะจาใดกั๋นพ่อง ปฏิบัติจาใดกั๋นพ่อง พระสงฆ์ พระเถรานุเถระก็ได้อู้ได้จ๋ากับปี้น้องศรัทธาเฮาต้านตังหลายไปเป๋นระยะระยะ ตั้งแต่ตะวาวันซืนมาละ ในต๊ายของพระธรรมเตสนา วงเล็บ ถ้ามีเวลาเหลือ ก็จะเอามาอู้มาจ๋ากับปี้น้องศรัทธาเฮาแถมต๋ามสมควรแก่เวลา ก็พระธรรมเตสนาเรื่องสุริยวงศ์ไกรสร ได้ดำเนินผ่านไปแล้วห้าผูก ผูกนี้เป๋นผูกตี้หก ซึ่งเป๋นผูกสุดท้าย ถ้าต๋ามตารางเวลาแล้วมันน่าจะจบไปเมื่อสองศุกร์ตี้แล้วละ แต่ว่าด้วยเหตุหลายอย่าง ก็ทำหื้อมันเลื่อนไหลมาจ๋นเถิงวันศุกร์ วันศุกร์ตี้ 12 บ่าเดี่ยวนี้ ก็เนื้อหาสาระในผูกก่อนนั้นก็อู้เถิงเรื่องยักษ์ ยักษ์กับเจ้าสุริยวงศ์ไกรสรต่อสู้กั๋น แล้วก็ทำหื้อเกิดบ้านเมืองคว่ำเคือก เยือกฮ้อนเยือกหนาว นักหนาป้าป้าน ต่อไปก็จะได้เตสน์เตสนาในผูกถ้วนหก จื้อว่าสุริยวงศ์ไกรสร หื้อเฮาต้านตังหลายได้ยินได้ฟัง ก็เจิญจวนเฮาต้านตังหลายเนาะ ได้ฮับฟังพระธรรมเตสนาเรื่องสุริยวงศ์ไกรสร ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปัฏฐายะ วะจะนัง กัตวาติ ตั้งแรกแต่นั้นไปปายหน้า ส่วนอันว่าพระนรสมสาย ก็เอาโยธาหลายมวลมาก มีนางอัมพุสา และยักขราชเป๋นหมู่ เข้าไปสู่ป่าหิมพานต์ นับคราวตางไก๋ โสด 240,000 โยชน์ เป๋นตะละ เถิงกาละเวลาตกต่ำ นกน้อยพร่ำนอนกอน จึ่งตั้งทัพนอนเป๋นหมู่ คืนนึ่งก็อยู่หลับนอน ก๋างดงดอนป่ากว้าง สัตว์สิงห์อ่างแผ่ ไมถีหมู่เขายินดี ก่อเกื้อมีหมู่เนื้อมังทลาย เสือโคร่งลายคางในป่า เสือเหลืองล่าก๋างดง บ่างโอฬารลงลำร้อง เสียงสนั่นก้องดงลี ในดอยตี้คืนนั้นแล ใก้รุ่งสุริยามุ่งเมืองมาย กั๋นกิ๋นข้าวงายเสียแล้ว เจ้าหน่อแก้วสุริยวงศา ก็นำเอาหมู่โยธาไปดังเก่า เหมือนดังกล่าวแล้วแต่ปายหลัง ไปวันละโยชน์ก็บ่ได้ต้องโศกอันใด เอากั๋นไปตังวันจุจอดต่อเต้ารอดปัปปตา เป๋นอนาดาวเขตตี้วิเศษแห่งอัมพุสา แล้วเจ้าหน่อแก้วสุริยวงศาก็ส่งหื้อนางอัมพุสาและหมู่ยักษ์มวลหมู่ หื้อไปสู่เมืองเขาจุคนคนก็มีแล ตะตา โพธิสัตโต ส่วนอันว่าโพธิสัตว์เจ้าคือสุริยวงศ์ก็ปาเอาหมู่ริพลแห่งต๋น สะสู่ไปเถิงตี้อยู่ตาปัสสา ก็หื้อโยธายั้งอยู่ดาวขอกปายนอกเกี่ยวกุสาลา แล้วเมื่อนั้นเจ้าตาปัสสาฤๅษี ก็ฮู้รอดตรัสแจ้งจอดโดยโสตาว่า วันนี้เจ้าสุริยวงศาหน่อแก้วกลับคืนมารอดแล้วยังอาสรม ก็มาฮับเอานางอุดมทิพมาลา ไปเป๋นภริยาแฝงใฝ่กับต๋นหน่อไท้ในเมืองคนจะแล ว่าอั้นแล้วฤๅษีต๋นแก้วก็อยู่สวัสดี ยามนั้นพระบุญมีสุริยวงศาก็ปาเอาเสนาผู้ใหญ่เข้าไปนบขาบวันตีกับเจ้าฤๅษีต๋นป้อ โดยกำมอสัพพันว่า นมัสการัง อะหัง วันตามิ ศิรสา อะหัง อันว่าข้าน้อยเนาต๋นจื้อว่าเจ้าสุริยวงศา ขอน้อมวันตาขาบไหว้ยังป้อไท้ฤๅษีต๋นทรงกุณดีศักดิ์สวัสดิ์ อันอยู่สร้างอาวาสศาลา ยังบ่มีโรคาอุบาทและก๋านลำบากอับจ๋น ด้วยกังวลหมาดไหม้ ต๋นป้อไท้อยู่กระตำผลแผ่กว้าง ยังก้อยอยู่ภาวนา ในก๋างไพรนาป่าใหญ่และลือตะตา ในกาละยามนั้น ส่วนอันว่าเจ้าฤๅษี ต๋นบุญมีมากกว้าง จึ่งกล่าวสร้างว่า ราชบุตรา ดูกราเจ้าสุริยวงศาหน่อเนา ดูกราเจ้า อันว่าข้าก็บ่โศกเศร้าโศกโดยโรคา บ่มีภัยยาสังสักอย่าง หยุดตั้งจ๋ำเริญธรรม 10 ประก๋าน อยู่สุขสำราญ จุค่ำเจ๊าบ่โศกเศร้าหมองใจ๋แลนา ว่าอั้นแล้วเจ้าหน่อแก้วกุมารก็ขอเอานางบัวบานน้อยนา จึ่งโอกาสเจียรจาว่า อะหัง วันตา อันว่าข้าพระบาทขอเอานางทิพราชไกรสร อันเป๋นลูกเดิมอ่อนแห่งป้อฤๅษี จักเอาไปเป๋นเตวีเตียมกู้ในตี้อยู่แห่งผู้ข้า นี่เมืองปัญจลนคราช อยู่กับพระบาทกุศลาจา กับตังพระมารดาต๋นแม่เงา ขอป้อเจ้าฤๅษีจุ่งอนุญาตหื้อลูกเต้าพระบาทไปดีแด่เต๊อะ เอวังวัตตั๋ว กั๋นว่าพระฤๅษีฮู้แล้วยังกำลูกแก้วหากทูลสาร พระฤๅษีก็มีใจ๋บานจัก อนุญาต พระจึงแสงสวาทกำจ๋าว่า อะหัง อันว่าเฮาก็อนุญาตแล้วยังลูกแก้วไกรสร นางองค์อ่อน อย่าหื้อพรากเจ้าน้อยราชสุริยวงศา หื้อไปเป๋นอัคคชายาลูกเต้าอันอยู่ด่านดาวปัญจลนคร เฮาจักหื้อกำสอนอันผาเสริฐ เปื้อหื้อบังเกิดแก่กุมาราน้อยหน่อพระราศีต๋นปอ จึงกล่าวคาถาว่า ตานัง สีลัง ปริจาคัง ดังนี้เป๋นต้น ดูราเจ้าสุริยวงศา ต๋นเลิศเจ้าจุ่งบังเกิดในใจ๋ ตานัง ก๋านหื้อตานนี้นา เป๋นปุญญาอันผาเสริฐ จักนำไปเกิดในจั๊นฟ้าสวรรค์แหล่งลา ตุสิตา สีลัง อันว่าก๋านฮักษาศีลห้าศีลแปด ก๋ำหนดแขวดไว้ดั่งเงาเตียมต๋นไปจุหนตุ๊กตี้ บ่มีใจ๋ทะนีตางตาน มีใจ๋จมบานบ่เศร้า ฮักษาศีลพระเจ้าหื้อมั่นเตี้ยงเต้าตี้คา จาคังเข้าของมีมากหลาย สัมปติมากนานา ก็ควรแต่งดาพร่ำพร้อม โดยใจ๋หลิ่งน้อมจมบาน แล้วสละหื้อตานจกจ่ายหื้อแก่เจ้าเจ้าสโลม ตังยาจกตุ๊กโศก วานิปกคนขอ ตังญิงจายหนุ่มเฒ่า มีภิกขุและพระพุทธเจ้าเป๋นประธาน กั๋นว่ามีเมี้ยนสันดานกาดแก้ว ก็จักไปเกิดเมืองแก้วเลิศสวรรค์ราชวัง จุ่งกระตำต๋นหื้อซื่อ อย่าได้โลภลาภโดยใจ๋บาปหนา อาธรรมสนส่อกำหมัดไหม้ เตี้ยงจักตกยาวไว้ในอเวจี ยากไร้ดีเป๋นผีในอเวจี เป๋นกรรมบ่ดีเจ้าจ๋ำจื้อ อาชวัง จุ่งหื้อมีใจ๋อันซื่อ ตราบต่อเต้ายาวจีวังแด่เต๊อะ มัทธวัง จุ่งหื้อมีใจ๋มุตุคุณา ยังครูบาอาจ๋ารย์ตังคนผาน ถมอดหอดไร้จุ่งปากั๋นนา อย่าได้ประมาทลาสา เจ้าอย่าได้ปาลา คำหลาบลาวี เจ้าจุ่งแป๋งใจ๋ดี มุตุเลี้ยงไพร่ หื้ออยู่ต๋ามใต้กองธรรม อโกธัง เจ้าอย่ามีกำโกธา แก่วงศาเจื้อจ้าตังเสนาอามาตย์โยธา อวิหิงสานั้นนา ก็อย่าได้หิงสาบีบเบียนยังสัตว์ตังหลาย ตังงัวควายจ๊างม้า ตังป้อก๊าและคนขาย อย่าหื้อเขาฉิบหายไร้โหด เตี้ยงจักเป๋นโต้ษบ่ดี สาหดจุ่งมีใจ๋อดจ๋ำเริญในศีลธรรม อันเป๋นโอวาท จุ่งกระตำเปียรมีธรรมสังวาสยังกุณ มีใจ๋อดสหกระตำบุญไปใจ๋ใจ๋ หื้อเป๋นไม้ไต้ ส่องมรรคญาณสัจจัง หื้อมีสัจจะมั่นเตี้ยง บ่มีใจ๋ค่อนเงี่ยงไปมา ปาณาติปา อย่าได้มีโกธาเคืองคาบ อย่ากระตำร้ายลาตีสัตว์ อย่ามีใจ๋กัดใจ๋ใหญ่ หื้อรักใคร่หมู่โยธา อทินนา อย่าได้ลักของตาน กาเม จุ่งหื้อมีมโนรัตถา เป๋นประดุจจะดั่งแก้วดวงงามเลิศแล้ว อยู่กับธรรมรงค์ อย่าได้มีใจ๋ลวงพรางง่าย อย่าได้แหนงหน่ายศีลธรรม จุ่งเป๋นสัจจังกระด้าง อวิโรธนัง อย่าได้รีดม้างยังจารีตกองดี อันเป๋นประเวณีมาสืบสร้าง เป๋นต้นว่า อย่าได้ม้างเจดีย์อันนึ่งเจ้าของ เอาบาปอันนั้นจักมาถมท้องตั๋วเก่า ก็พร่ำดังเฒ่ามาผายหัวลม นั่นแหละนาสุริยวงศ์เหยหน่อเนา เจ้าจุ่งจ๋ำเอา ตัสสะราชธรรม 10 สิ่งนี้ไว้หื้อได้แต๊ดีหลี เมื่อนั้นพระฤๅษีต๋นองอาจก็มา ประสิทธิ์ประสาทยังราชธรรม 10 ประก๋าน หื้อแก่ลูกแก้วมิ่งจอมไกรสร จึงกล่าวกำวอนว่า ดูรานางทิพย์ไกรสร ลูกฮักป้อจุ่งไหว้หน้า ล่อดาฟังยังกำป้อ จุ่งตั้งหน้าล่อแต๊ดีหลี บัดนี้เจ้าเกิดมากลางดงลีป่าไม้ บ่มีแม่ออกไท้เลี้ยงหมอน บ่มีแม่จักสอนหื้อฮู้รีดกองดี ต๋ามประเพณีสุภาพ อันเป๋นบุญเป๋นบาปธรรมดา เหตุนั้นนาเจ้าจุ่งจ๋ำเอายังกำต๋นป้อ จุ่งตั้งหูล่อจ๋ำเอา อย่าได้มัวเมานับกิ๋นนับอยู่ หื้อมีสัจจะอยู่ในศีลใส หื้อเก็บใจ๋ใส่เตี้ยงมั่นนะ อย่าได้มีจิตใจ๋เบล เมื่อเหงี่ยงโมหะ ปาณาติปาตา อย่าได้มีโกธาเคืองคาบ อย่าได้คำลาบุบตี๋ยังสัตว์ตั๋วปี้น้อยใหญ่ เจ้าจุ่งฮักใฝ่คุณนา อทินนา อย่าได้ลักจุพรานบาลักยังเข้าของตานตังหลายจะแลนา กาเมก็อย่าได้เล่นจู้ผานผัวตน มุสาวาทาอย่าได้สนส่อ อย่ากล่าวกำร้ายล่อลวงพราง สุราเมรยะเจ้าอย่าได้กิ๋นยาเมาและเหล้าหลืด กั๋วใจ๋มืดมัวเศร้าและดำ จักเป๋นบาปกรรมอันใหญ่ เป๋นบาปตะใบ้แต๊นักหนา เจ้าจุ่งฮักษายังสามีกาผัวขิ้น หื้อเป๋นแก้วยิ่งกับต๋น อันนึ่งเจ้าอย่าลักยัง จุ่งหื้อเจ้าฮักยำยังป้อแม่ผัวแห่งเจ้า จุค่ำเจ๊าเป๋นนิรันดร์ อันนึ่งย่างเฮือน ก็อย่าหื้อดังพะพาบ อันนึ่งอย่าได้ปากกาเสียงแข็ง จุ่งได้ยำแยงคนเฒ่าคนแก่ อันนึ่งหื้อเจ้าลุกเจ๊าและนอนลูน อันนึ่งหื้อเจ้ามีใจ๋หุมบุญ หื้อตานอย่าได้ขาด อย่าได้ประมาทหมู่วงศา อันนึ่งหื้อมีอิริยาอันอ่อนเอื้อ หื้อมีใจ๋ก่อเกื้อฮักแปงกั๋นนึ่ง เมื่อจักกระตำก๋านอันใด ก็จุ่งถามผัวก่อนแล้วจุ่งกระตำ จุ่งฟังกำกั๋นจุสิ่ง เมื่อนั้นเจ้าของจิ้งบัวละมวลดี อันนึ่งหื้อสามัญตา น้อยใหญ่อันเป๋นคนไพร่และคนก๋าน อันนึ่งอย่ามีใจ๋หาญหมาดไหม้ หันต้านขี้ไร้ก็อย่าดูแควน อันนึ่งก็จุ่งหื้อได้หวงแหนยังกำปาก จุ่งอยู่ต๋ามสุภาพ ว่ามีผัว อันนึ่งอย่าได้แต่งตั๋วมายาล่อจาวบ่าว มันจักร้อนพะเผา เป๋นวจีกรรมผิดในธรรม ตี้ผู้ญิงตังหลายในโลก เตี้ยงบ่ได้บริโภคเสวยบุญ เมื่อปายลูนจักกิ๋นแหนงใจ๋แต๊เล่า กิ๋นแหนงเต้าปูเต้าดอย อันนึ่งอย่าได้เล่นต๋าจั้งต๋ายอย อันนึ่งอย่าได้นั่งบนหัว หื้อมีสัจจะกับตั๋วอย่าขาด กั๋นว่าเมี้ยนจาติอันเป๋นคน เตี้ยงว่าจักเอาต๋น ไปเกิดเมืองฟ้าเลิศตุสิดาแลนา ดูกราสลีปิมปาไกรสร ลูกเต้าจุ่งอุปถากผัวแห่งเจ้า ต๋ามกำป้อบอกเล่านี้เต๊อะดีหลี ก็เตี้ยงว่าจักได้เป๋นดีโดยเข้าของก๋องแก้ว หื้อสำริดแล้วจุอัน อันว่าอั้นแล้ว ต๋นผ่านแผ้วสุริยวงศ์กับนางเตียมองค์ไกรสร ก็น้อมฮับเอาปอนอันนั้นว่า สาธุดีหลี ข้าแด่ป้อฤๅษี ขอความสวัสดีจุ่งมีแก่ป้อฤๅษีเป๋นเจ้า ข้าลูกเต้าตังสองนี้นาก็บ่เหลือกำ ขอป้อแก่นไท้จุ่งได้ขมายังโตสาน้อยใหญ่หล่อน ข้าได้ผิดก๋องจารีต กั๋วกำนั้นมาถีบตองตอง มาถีบตองตกอเวจี ขอป้อฤๅษีเป๋นเจ้าจุ่งวางปันยังโตสากำอันแก่กล้า หื้อแก่เฟือข้าตังสองแด่เต๊อะ ว่าดังอั้นนาแล้ว พระต๋นแก้วก็จึงฟังยังกำป้อเตวปี ส่วนอันว่าเจ้าสุริยวงศากับตังนางอุดมนาไกรสร ก๋านฮับเอาปอนล้ำเลิศ ก็มีใจ๋บังเกิดศรัทธา อันจักโถมนาบุญคุณแห่งเจ้าต๋นบุญฤๅษีต๋นป้อ เจ้าบอกสบแก่โยธา หื้อไปหายังลำไม้อันมีติ่มใจ๋ตี้จิ้มไก่ สาราเขาก็แต่งดาได้แล้ว ยำนำมา ฝูงโยธามีมา เขาบ่กึ๊ดยากสักคน เอารีบปนรีบสร้างยังโรงไฟและโรงน้ำอาบ สร้างอาวาสและอาสรม พร้อมบัวละมวลจุติ เกาะก่ายกรถี่มุงดี ใส่ตังยองปี๋และกาบอา ใส่ตังจอฟ้ามุงหนา เปื้อว่าเป๋นตี้อยู่ต้านเต๊า หื้ออยู่สุขสำราญจุค่ำเจ๊า เปื้อว่าหื้อเป๋นตี้อยู่สำราญ แห่งพระบัวบานฤๅษีเจ้า อันอยู่ดงเซาภาวนา ยามนั้นเจ้าหน่อลาสุริยวงศา กับตังนางทิพมาลาไกรสร ก็จวนเอากั๋นเข้าดงดอน แสวงหายังมูลผาลา หัวมันลูกไม้แอ่วซอไซ้จุวันวัน มูลมันมีมาก หาได้แล้วหากนำมา หื้อต๋าปะสาฤๅษีต๋นป้อ ส่วนนางแก้วหน่อก็ไปเอายังอุทกังในต๋า หาบใส่บาตรนำมาหื้อเต๋มกุมภาหม้อจุลูก นางหื้อกึ๊ดถูกลูกกำสอน อันเป๋นมังคละปอนประเสริฐ นางผู้เลิศด้วยปัญญา จึ่งตกแต่งดาไว้ทายังน้ำส้วยนาและไม้สีฟัน กั๋นนางจอมทันแต่งแล้วสองหน่อแก้วกษัตรา คือสุริยะองศาต๋นเลิศ กับตังนางแก้วเกิดไกรสรขององค์อ่อนตังกู้ ก็ปาเอาหมู่เสนา ไปน้อมบันตาขาบตี้ใก้พระบาทปาตา โดยศิรสาก้มขาบก้มเกล้าไหว้พระบาทเจ้าจีดง ผัดปทักขิณาองค์สามรอบ แล้วก็นบน้อมนอบกุฎีแห่งพระฤๅษี อันอยู่ดงลียอ อัญจุลีสะพรั่ง น้อมนบสั่งอำลาว่า ตูข้าตังหลาย จักอำลาย้ายคืนสู่เมืองแก้วกู่ปัญจลนคร ขอพระภูธรอย่าได้โศกเศร้า จุ่งอยู่สุขเตี้ยงเต๊าจ๋ำเริญธรรมแด่เต๊อะว่าอั้นนะ เจ้าสุริยะแก้ว เจ้าสุริยะแก้วก็ตกต่ำเจ้าบุญนำนอนในรอยถี่ต่อเต้ารุ่ง พระสุริยะปุ้งปายสาย ป๊นปายเขาแก้วยุกันธร เจ้าก็ปาเอานางไกรสรและโยธากิ๋นโภชนาอาหารอิ่มแล้ว ก็เอานางแก้วทิพมาลาขึ้นขี่หัตถา หัตถิราตั๋วงามแล้วใน นั่งในพวงแก้วงามเลิศแล้ว งอยเงิน ส่วนเจ้าบุญเจิญสุริยะวงศา ก็ขึ้นขี่ม้าแก้วลาดตั๋วหาญ เสียงหิ่งดังจาม สะซ้าวตังอามาตย์ถือดาบง้าว อามอกสีนาฏ เขาก็เดินออกจากนำตางสู่ดงขวางป่าใหญ่ มีต้นไม้อยู่ยายจาม บุปผาบานงามฝูงดอกต๋าม ดาวขอกต๋ามฤดูบาน ในสถานตุ๊กตี้ นาป่าไม้งดถี่เป๋นดง ต๋ามประสงค์ใค่ได้ ฝูงหน่วยไม้หากต๋ามใจ๋ หนตางไก๋ยาวยิ่ง มีตุ๊กสิ่งนานา ตังเนื้อมิกาตั๋วองอาจ มีตังแรดจ๊างหมู่เสือสิงห์ มีตังกระทิงและควายเถื่อน ลูกน้อยเปื้อนเตียมแฝง มีตังงัวแดงและหมูเถื่อน ตังละมั่งเปื้อนสลายปอน มีตังเหยฮอ เห็นฮอน และวอกก้างเต้นหย่งเต้นหยั่งไปมา หมู่สกุณาลำร้อง ตบปีกฟ้อนร้องปูนฟัง มีตังนกยูงคำตะก๋างปีกฟ้อนเยาะยีกดูงาม มีในป่าหิมพานต์ป่ากว้าง เขาอยู่สร้างหากิ๋น บินไปมาต๋ามภาษาแห่งเขาก็มีแล ตะตา ในกาละยามนั้น ส่วนอันว่าเจ้าสุริยะวงศ์หน่อเนากับตังนางไก่สอน ตังสององค์อ่อนตังกู้ ก็นำเอาหมู่เสนาไปต๋ามมักกะตางเก่านานนักเล่าดีหลี ได้ 204 โยชน์ เดินต๋ามมักกะโขดเหวจันทน์ ได้หลายคืนหลายวันเป๋นอันมาก บ่ลำได้ลำบากด้วยโลกา จึ่งเอากั๋นมาจุจอดเถิงลอดเมืองปัญจลนครกาม นั้นเป๋นสนามแดนขอกหนปายนอกเมืองปัญจลนครแล้ว เจ้าก็เอานางแก้วมเหสี อันเป๋นเตวีงามสะอาด ตังหมู่อำมาตย์โยธา ตังหมู่ตางต๋าฝูงมาก่อน หื้อหายอิดอ่อนเมื่อยก๋ายา แห่งโยธาหาญคนแก่ อิดย่างแว่เศร้าใจ๋ ยามนั้นจาวบ้านไก๋แดนขอก จาวบ้านนอกก็จากั๋นว่าเหตุใด สุริยะวงศ์กลับจากก๋างดงมาลอด ป้อยมาย่างจอดนอกเวียงอัญจา ตัสมาเหตุดังอั้นผู้มีผญา ก็เปิงนาว่าวิสัชนากล่าวแก้หื้อฮู้แต๊หมดตังขา เปิงวิสัชนากล่าวตอบว่า จาติว่าเจ้ายอดลูกพญา ปานดังลือจามายังจอด ก็เข้ามาลอดใก้เมืองแล้ว กันว่าคืนมาลอดเมืองเวียงใจ๋ ไปสู่แดนไก๋มาลอด ก็ย่อมจักยั้งจอดเอาใจ๋ เงี่ยงหูฟังไปหาข่าวอันร้อนผะผ่าวเป๋นและยินดี หากเป๋นประเพณีแห่งธรรมดามาแต่ก่อนแลนา ตะตา ในกาละยามนั้น พญากุศลาช ต้าวไท้ก็กึ๊ดใจ๋ใค่หันต่อยังสลีจอมสะใภ้ใหม่ จักว่าใจ้แต๊แลกา ยังสังกาใค่ฮู้หม้อ เต้าก็จิ่งเบนนาลอเสนาแห่งทูตาผู้ใจ๊หม้อ ว่าเจ้าจุ่งไปผ่อเล็งดู ยังเจ้าสุริยวงศา ว่าเป๋นสันใดจา เป๋นสลีบุญจูมายั้งอยู่หั้น จักแม่นแต๊หรือจา ว่าอั้น ยามนั้นราชทูตาแห่งเต้าก็ไป ยังตี้อยู่เจ้าสุริยะวงศา ก็หันกับต๋าแต๊หนอ เสนาผู้หม้อฉลาด จึงก้มเกล้าขาบนมัสก๋าน ถามองค์คานเนื้อตี้แล้วไหว้ต๋นแก้วสุริยะวงศา ต๋ามกำปิต๋าหากกล่าวจุประก๋านแลนา ยามนั้นเสนามีใจ๋บานบ่น้อย ไหว้พระยอดซอยขึ้นมา แล้วก็ไหว้สาพญากุศลาชว่า ข้าแด่พระบาทองค์คำ ก็หากแม่นเจ้าพญาขุนธรรมสุริยะวงศา หากเดินดงมารอดแล้วแต๊แลนา ตะตา ในกาละยามนั้น พญากุศลาชต๋นเป๋นใหญ่ก็มีใจ๋จมจื้นเจยบาน จึ่งแต่งสารปกเป่าหื้อฮู้ข่าวเสด็จมาแห่งเจ้าสุริยะวงศาและสี่สะใภ้ ว่าสูจุ่งได้เอากั๋นมาถากมาถาง ยังหนตางเงอลาบเปียงงามตุ๊กสะลำ ว่าคือว่าตี้สูงก็หื้อค้ำ ตี้ต่ำก็หื้อยอ ตี้เป๋นหลักเป๋นตอก็หื้อสิน ตี้เป๋นหินก็หื้อขุดออก ตี้เป๋นแม่น้ำก็หื้อก่ายขัวไปนา บ้านใผก็หื้อเผียวฟันหื้อลาบ ส่องตะหลาบข้างมะกา จุ่งแป๋งศาลายายหยาด จุ่งตั้งลีตั้งกาดขายของ ต๋ามฮิมกอง ตี้เต๋มตุ๊กตี้มะกา สูตังหลายจุ่งแต่งดาข้าวน้ำโภชนะอาหาร ตังของหวานจุสิ่ง จิ๊นป๋ายิ่งนานา สูจุ่งปากั๋นดาตกแต่งพร้อมจุแห่งถมนา หมู่โยธาแห่งเจ้าสุริยะวงศา ลูกเต้าจักลุหลังถังมาเวียงสลาเปื้อนเหย ยามนั้นคนตังหลายตุ๊กขอกตุ๊กสลอกปันนา เขาก็กระตำต๋ามอาชญาแห่งพญาเป๋นเจ้า หมู่เขาก็มาตั้งตูบกาดลี ข้าวน้ำมีดูยิ่งพร้อมจุสิ่งอันอัน ส่วนจอมธรรมองอาจก็หื้อเสนาอามาตย์อยู่ยังเมือง เสนาเรืองละลุ่ม ตังผู้หนุ่มเฒ่าปานก๋าง ญิงจายลำแถวเฒ่า ไปแหนแห่ลูกเต้าเฮามา ฝูงโยธาอยู่ยอง หื้อมาแต่งย้องผ้ากาสาตุ้มปาด นุ่งเสื้อลาดสีแดง ยัดยีเต็งกั๋นก้องกาด พ่องก็ตี๋ปาดป้อก้อง ปินก๋องเสียงดังคะคุ้มสงเสพ มีหลายเปศนานา ลางพ่องก็หื้อถือผาลากับดาบ บางพ่องก็หื้อฟ้อนยะยาบนำตาง เป๋นมหาปางอันใหญ่ หมู่ลีปนไพร่จุ่งเล่น ต๋ามภาษาแห่งเขาฝูงหมู่จ๊าง บ่หื้อห่างข่าวตางดิตลา ว่าอั้นวันนั้นแล ปุณณทิวเส ในวันลุนนั้นเสนาโยธาตังหลายก็เอากั๋นไปต๋ามอาชญา แห่งพญากุศลาช เสียงจะโจ๊ดจะจาดไปละลดละลาดเป๋นถ้อย มีบ่น้อยนักหนา ฝูงจาวปาลาไปเป๋นหมู่ จึ่งไปเถิง ตี้อยู่แห่งเจ้าสุริยะวงศ์ อันอยู่โขงปายนอก เวียงแก้วขอกหนไก๋ ลิพลลามไหลไปรอด ตี้เจ้ายอดเซานอน ก็ไปไหว้ผู้ทอนต๋นผาเสริฐ สุริยะวงศ์เลิศบุญมี และนางโสภีโสภา ต๋นทรงผ้าอลังก๋าน นุ่งผ้าเจียงคาน ผืนเตศเป๋นผ้าวิเศษแพรำ สิ้นไหมคำสนแสว เลื่อมอาแค้วใยไหม ลายบัวไข่งามสะอาด มีตังผ้าป่าตุ้มเอาใจ๋ ผ้าสบายพร่ำพร้อม แม่ผัวต๋นแต่งย้อมถวายมา ก็เอาหื้อสมสายนา ทรงผ้าผ่อนดูงามจะจ้อน มีสีหมื่น กินนารีนางฟ้าคนโลกลา บ่มีใผปาน สมนางกาดงคานว่าแว่น ซ้ำนุ่งผ้าแผ่นผืนแปง ม้าวก็เอามาใส่แขน แหวนก็เอามาใส่ก้อย สุบ สอดซอยสังวาล สลีนงคานติ๊บเต๊บ ก็ตะลงสุบสอดก๋ายาดูงามต๋า แถมเล่างามเหลือเก่าอยู่เมือง เมื่ออยู่ในดง เหตุว่านางมาทะลงเครื่องงาม ฝูงจายลามหนุ่มนาว เสียดายเขาหันนางสมสาย ก็มาใค่ได้หันนาง หาดอกไม้ล่ำเลลนขวัญ พ่องก็เล็งหันอ้าปาก เขโลย้อยหยาดนรงค์ปูม เขามีใจ๋หุ้มใค่ได้ลางพ่อง ก็มาน้อมไหว้สอด บ่กึ๊ดลอดเกหากาวาส เพราะได้หันนางแก้วราชไกรสรก็มีแล ตะตา ในกาละยามนั้น พราหมณ์ปโรหิตผู้จบเปท ฮู้ยังกุณวิเศษโหรา ก็มาพิจารณา ลงหามังคละวันนี้ดีล้ำเลิศ เอาสักละ เอาสักกะก๋ำเนิดและปัจจุบันมาสมกั๋น ดูวันแห่งเจ้ากุมารคูณหารลบเลข ก็หาได้เศษมหาอุตตมะตั๋วดี เป๋นทิฏฐิอันวิเศษ ลู่แจ้งเจตยามเติงแล้ว เสนาแก้ว และอำมาตย์ตังหลาย ตังญิงจายหนุ่มเฒ่า ก็อัญเจิญหน่อเนาเข้าสู่เวียง ว่าวันนี้เป๋นวันหมดใสจ้อยโจ้ด เป๋นวันหายโศกโศกา ขอเจิญเจ้าสุริยะวงศาจอมราช นำเอานางน้อยนาฏไกรสรเตวี อันเป๋นมเหสีเตียมใจ๋ เสด็จเข้าสู่เวียงใจ๋ใหญ่กว้าง ไปอยู่กับพระเจ้าจ๊างกษัตรา ว่าอั้น ตี้นั้นเจ้าสุริยะวงศา ก็นำเอาสะหลีกัญญาและหมู่โยธาเป๋นหมู่หวายนาเข้าสู่เวียงใจ๋ คนหลามไหลไปบ่อยู่ สะสนสะสู จ๊างม้ามงคลฮ้องแซ่น ม้าหีแห่นเลลน ฝูงหลีปนนาก็เข้าไปจะจดจะจาด พ่องก็แว่เข้ากาดถามกิ๋น พ่องก็เป่าปิ่นขันเข้า พ่องก็เสพเหล้าสุรา อันมีต๋ามมากากองกาด ถลาบเถิงคุ้มราชวังใน เขามีอันใดก็ต๋ามเปิงใจ๋จุสิ่งกิ๋น แล้วก็มาวิดวิ่งหมู่จ๊างฟ้อนวิ่งผายเจิง เยียะทะเลิงกวัดกวาด กับด้วยปาดก้องและหอยสัง อันมีเสียงดังละลุ่ม เข้าตี๋อุ่นเจ้าสมสาย ฝูงคนหลายยะหยาบ ต่อเต้ารอดในวัง ตี้หอโลงใจ๋ใหญ่กว้าง สมศักดิ์พระเจ้าจ๊างราจา กับตังพระราชบุตราบัวรนาถ นางทิพราชไกรสร เข้าสู่หอใจ๋นอนหลังใหญ่กว้าง ดูต่างอยู่เสพสร้างสนุกใจ๋ ก็มีเมื่อนั้นแลนา โสราจาโน ส่วนอันว่าต้าวพญาตังหลาย มีพญากุศราชเป๋นต้น ก็เอากั๋นอุสสาราจาภิเษกยังลูกเต้า หื้อพระหน่อเนาสุริยะวงศา ตังนางทิพมาลาไกรสรนาถ งามสะอาด หื้อได้เสวยเมือง เมืองปัญจลนคร แตนต๋นป้อ หื้อลูกต๋นอยู่ในโลงอันยิ่ง ถวายจ๊างม้ามิ่งเสเวนเมือง หื้อแก่พระบุญเรืองน้อยหน่อ หื้อได้แตนป้อแห่งต๋น จึ่งใส่จื้อว่าพญาสุริยะวงศ์เอกราชราช ในเมืองปัญจลนคร เป๋นใหญ่สั่งสอน ไพร่ฟ้าและจาวเมือง ก๋านกุ่งรุ่งเรืองทั่วหน้า ฝนตกจอบฤดูปี๋ ข้าวกล้าดีเงินงอก ข้าวไร่ออกอวนเต็ม เขาสุขเกษมด้วยราชสัมปติ อยู่ตั้งได้จ๋ำศีลกิ๋นตาน ไปอยู่บ่ขาด สั่งสอนประชาราษฎร์ หื้ออยู่ต๋ามโอวาทกำสอน หื้อกระตำก๋านอันจอ ประกอบโดยตัสสะราชธรรม 10 ประก๋าน เปื้อหื้อเขาจุมบานใจ๋ ซื่อเหมือนพระฤๅษีอยู่เถื่อนซ่อนต๋นเมื่อก่อนนั้นแล ส่วนเจ้าสุริยวงศ์ ก็อยู่กระตำกิ๋นตานต๋ามสุภาพนั้นแล โสราจาปิต๋า ส่วนว่าพญาต๋นป้อกับมาแม่ตังสองก็เอากั๋นเมตต๋าภาวนา จ๋ำศีลกิ๋นตานไปใจ๋ๆ อยู่ต๋ามเขตอายุแห่งต๋น กันว่ากรรมมาไขว้ก็ได้ไต่ต๋ามบุญแห่งต๋นไปเกิด จั๊นฟ้าเลิศเมืองสวรรค์ก็มีแลนา เอวังราจา อันว่าเจ้าสุริยวงศา ก็อยู่เสวยสุขกับโดยนางทิพย์ไกรสร อยู่เสวยเมืองปัญจลนครราชธานี ปฏิบัติต๋ามกำปอฤๅษี โดยกุณดี 10 สิ่ง ก็จ๋ำเริญยิ่งโดยธรรม 10 ประก๋าน กันว่าม้างปัญจขันธ์นา ตังห้าก็ได้เอาต๋นไปเกิดห้องฟ้าเลิศสวรรค์จั๊นฟ้าจุตุ๊กถ้วนนา จื้อปิตุสิตาแลนา สัตถา อิมัง จาตกัง อาหะริตวา ทาเรนโต พระพุทธเจ้าเตสนา ยังอติตธรรมตังสี่ประก๋าน คือว่า ตุ๊กขสัจจะ สมุทัยสัจจะ มัคคสัจจะ นิโรธสัจจะ ในเมื่อแล้วธรรมเตสนา ปัณณสัตว์ตังหลาย อันตี้มาเถิงตี้นั้นนะ ก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อน ก็มีวันนั้นบ่หยาดจะแลนา สุริยวงศา ขีญาอันเตสนายังสุริยวงศ์ไกรสร ผูกถ้วนหก อันเป๋นผูกสุดท้าย ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ปากั๋นได้ฟังพระธรรมเตสนาในเรื่องสุริยวงศ์ไกรสร วันนี้ได้ดำเนินมาจ๋นเถิงผูกสุดท้าย พญาสุริยวงศ์ไกรสรก็ไปฮับเอาแม่เอาภริยาเข้ามาสู่เมืองปัญจลนครเป๋นตี้บัวระมวลเรียบร้อย ก็ยังได้อู้ได้จ๋ากับศรัทธาตังหลายไปว่า หลอนว่ามีเวลาเหลืออยู่ก็จะอู้จะจ๋าในเรื่องปี๋ใหม่เมือง หื้อต้านตังหลายได้ฟัง วันพูกนี้วันเสาร์วันสังขารล่อง โบราณเนี่ยถือเอาว่าวันสังขารล่องเนี่ยเป๋นวันทำความสะอาดหอเฮือน บ้านจอง ตี้อันใดอันนึ่งตี้เฮาต้านตังหลายใจ๊สอยอยู่ เป๋นต้นว่า เต๋าไฟ หม้อข้าวเต๋าไฟ หม้อไหตะไลปาก เสื้อผ้า อะหยังหมู่เนี้ย เปิ้นหื้อเอาออกมาตื่นมาตาก เอาออกมาตื่นมาตาก หื้อมันมาซักมาตึง เอาออกมาซัก เอาออกมาทำความสะอาด รวมไปเถิงพระ เถิงยันต์ เถิงเหรียญ เถิงหยัง เปิ้นหื้อเอามาทำความสะอาด ส่วนพระ ส่วนยันต์ ส่วนเหรียญนี่เปิ้นเอามาทำความสะอาดในวันพญาวัน คือวันตี้ 16 ปี๋นี้ก็อย่างตี้หลายต้านได้ฮับทราบว่าสังขารไปวันเสาร์ตี้ 13 14 ก็วันเน่า 15 ก็วันเน่า เน่าสองวัน ลางพ่องก็เถียงกั๋น เน่าวันเดียวยังเหม็นตึเหม็นตึ้ง มาเน่าสองวันแถมซ้ำฮ้ายก่ะ อันนี้เป๋นก๋านอู้เล่น แล้วก็อู้เล่นแก๋มแต๊ จริงๆ แล้วบัณฑิตนักปราชญ์เฮาต้านตังหลายเนี่ย โอ้ กว่าเปิ้นจะทำนายออกมาละจะมาคำนวณว่าฝนจะตกเต้าอั้น ตกหั้นเต้าอั้น ปี๋นั้นไม้นั้นเป๋นนามปี๋ ไม้ดอกนั้นเป๋นดอกปี๋ โอ้ เนี่ยจะใดพ่อง กาลกิณีอยู่ไหน จังไรอยู่ไหน ดำหัวบินหน้าไปตางใด กว่าจะแป๋งออกมาจะอี้ได้ก็ใจ๊เวลาเมินนานปอสมควร ดังนั้นก็หื้อเฮาต้านตังหลาย ยึดถือเอาตี้ต๋ามตี้หนังสือได้เขียนเอาไว้ บัณฑิตนักปราชญ์เจ้าเขียนอันไว้ เฮาจะมาเถียงว่า 13 14 15 มาแม่ใดแม่เบา แล้วมาเปลี่ยนอย่างบ่าเดี่ยวก็เปิ้นเปลี่ยน เฮาก็เปลี่ยนไปต๋าม วันตี้ 1 มกรา ปี๋ 2550 วันตี้ 1 มกรา 2550 สมมุติว่ามันเป๋นวันจันทร์ แล้วก็ 1 มกรา 2568 เฮายังจะหื้อมันวันจันทร์อยู่ มันย่อมเป๋นไปบ่ได้ เพราะว่าลัคนาวงศามันไหลหมุนไปต๋ามนั้น เปิ้นปานแปง เปิ้นก้อนไก๊เขียนออกมาว่าใด เฮาก็เอาต๋ามนั้น เพราะว่าเมืองเฮาเนี่ยยังยึดถือสิ่งตังหลายเหล่านี้ อันตี้คนเฒ่าบ่าเก่าว่า พุทธกับพราหมณ์อยู่ตวยกั๋นมาเมื่อใดแม่เบาอะ ก็หื้อมันอยู่ตวยกั๋นไปจะเอี้ย ใผบ่ต้องมากึ๊ดจะแก้ไขว่าอันนี้พุทธแต๊ อันนี้พุทธบ่แต๊ บ่ถ้าไปว่าแต๊บ่แต๊ คะแนนปฏิบัติเอาของใผของมัน เจื้อกำครูแห่งต๋น ครูต๋นว่าจาใดก็หื้อเจื้อต๋ามนั้น เมื่อพิจารณาดีถ่องแท้แล้ว อันนี้ได้จื้อว่าทำต๋ามกำสอนของบัณฑิตนักปราชญ์ตังหลาย ดังนั้น วันเนี้ย วันพูกเนี่ยเป๋นวันตี้ 13 เป๋นวันทำความสะอาดบ้านเฮือน ใผบ่เกยเผี้ยว ใผบ่เกยปัดกวาดก็หื้อปัดกวาดเหีย สะลีตี้นอนหื้อเอาปอกหมอน ผ้าหลบ ผ้าแล็บอะหยังออกมาซักมาตึงมาอะหยังเหียพ่อง แล้วก็ลองหาสลาดหรือยูอันยาวๆ ปัดตังบนลงก่อน บางคนนี่เผี้ยวบ่จ้าง ปากั๋นกวาดตังลุ่ม เจ็ดเลื่อมแลด แหงนผ่อตังบนสายใยกำปุ้ง แม่เป๋นเจ้าเต๊อะ บ่ยั้งบ่ยิ่ง ยุงบินก๋ายปอบ่ได้นะ ไปข้องไปค้างอยู่หั้น ดังนั้นหื้อเผี้ยวตังบนลงก่อนต้านตังหลาย เผี้ยวตังบนลง เอายูเอาสลาดไม้กวาดปัดตังบนลงหื้อเสี้ยง แล้วก็มาหาฝา หาตังตี๋นฝา แล้วก็มาตังลุ่ม เฮาจะฮู้ว่า เอ๊ะ พอตังลุ่มแล้ว แล้วเฮาจะเจ็ดจาใด เยียะจาใดต่อไปแถม มันจะมีขั้นต๋อนของมันอยู่ ถ้าเยียะผิดขั้นต๋อนนี่กำเดียวฮู้เรื่อง กำว่ากำเดียวฮู้เรื่องนี่จาใดก็หมายความว่า ถ้าเยียะผิดขั้นต๋อนเนี่ย กำเดียวมันก็จะต้องได้ปิ๊กมาทำใหม่ ปิ๊กมาทำใหม่แน่นอน เพราะว่าถ้าเฮาแค่ทำผิดขั้นต๋อนน่ะ ตึงได้ปิ๊กมาแหมรอบ อย่างตี้ว่าตะเกียะ ถ้าบ่ปัดตังบน เมากวาดกั๋นตังลุ่ม แล้วเจ็ดเอาจ๋นเลื่อมแลดนี่นะ แหงนผ่อตังบนสายใยกำปุ้งเบ้อ ได้กวาดทำไมอะมะ พอมันตกลงมาได้เจ็ดแหมรอบ หน้าตี้ทำรอบเดียวบ่ได้ทำสักกำ ทำสองรอบ เพราะฉะนั้นมันเป๋นวันครอบครัว เป๋นวันทำความสะอาด ก็หื้อทำความสะอาด วันตี้ 14 15 ก็เป๋นวันตี้ญาติตังหลายลุกจากต่างถิ่นมา ฮ้ายดีถี่ห่าง เปิดเพลงดังพ่อง อู้กั๋นดังพ่อง ก็ป่อยกั๋นไป เพราะมันปี๋ใหม่เนาะ หื้ออภัยกั๋นไป เพราะก๋านหื้อตานตี้ยิ่งใหญ่ก็คือก๋านหื้ออภัยกั๋นนะ ฮ้ายดีถี่ห่าง กำเดียวแล้วช่วงเทศกาลปี๋ใหม่เขาก็เมือ เฮาก็ดักหูเย็นใจ๋ บางคนก็ใจ๊หนี้หื้อลูกหื้อหลานตวยตังหลังแหมก็มี เอาว่ากั๋นไปต๋ามนั้น วันนี้ใจ๊เวลาของตังสถานีมาก็หันว่าสมควรแก่เวลา ยังบ่เปิดสายหื้อต้านตังหลายได้ถามได้ไถ่อย่างเตื้อ ตะกี้ฟังตุ๊ลุงยองตั้งแต่ 3 โมงป๋ายมาละ ก็ต้านตังหลายก็อู้ก็จ๋ากับตุ๊ลุงยองเอาไว้ หื้อไปเปิดสายกับต๋นอื่นก่อนเนาะ เพราะว่าต๋อนนี้อาตมาภาพก็ใจ๊เวลาของตังสถานีมา 49 นาทีละ อันตี้จะจบก่อนเวลาตี้จะลงโวยนี่นะ เพราะว่ามีภารกิจตี้จะต้องทำในช่วงเจ๊านี้อยู่น้อยนึ่ง มีก๋านอัดเยียะเด้อ เปิ้นจะเอาวันเนี้ย จ๋ำเป๋นได้ทำหื้อเปิ้นในช่วงเมื่อเจ๊าเนี่ย ใจ๊เวลามา 49 นาทีละ ตี้เหลือก็จะโอนหื้อแหมต๋นนึ่ง เอาไปใจ๊หื้อเป๋นประโยชน์ คือใผจะถามหยังก็ถามแหมต๋นนึ่งเนาะ วันนี้ของดเรื่องโทรถามก่อน แต่ว่าจะโทรหลังไมค์นี่ก็ปอจะได้อยู่ เพราะว่าเยียะก๋านไปตวย อู้ไปตวยนี่ปอจะได้อยู่ ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง